हाई एवरी वन वेलकम टू बीवाईआर अकाडमी एडुकेशनल चैनल वीडियो मनमु नामक्लेचर रूट्स आर्गानिक कांपाउंड नामक्लेचर्स चुद्दामु मनकु चाला आर्गानिक कांपाउंड्स उन्नाई वाटिकि मनं नेम्स एला इव्वाली अनेदि गनि चूस्ते वर्ल्ड वाइड गा ओक सिस्टम एर्पाटु चेयडं जरिगिंदि आर्गानिक कांपाउंड्स नेम्स पेट्टडानिकि ఈ సిస్టమ్ ఏంటంటే కొన్ని రూల్స్ ఇవ్వడం జరిగిందనమాట. ఆ రూల్స్ ప్రకారం మనం నేమ్స్ అనేటివి ఇవ్వాల్సి ఉంటుందన్నమాట. ఓకేనా? సో ఈ రూల్స్ మనం చదువుకునే ముందు కొన్ని బేసిక్ వర్డ్స్ ఉన్నాయి. అవే రూట్ వర్డ్స్, సఫిక్స్, ప్రిఫిక్స్. ఈ వర్డ్స్ ఏంటో ఫస్ట్ మనం నేర్చుకుందాము. ఆ తర్వాత రూల్స్ వన్ బై వన్ రూల్ ఒక్కొక్క రూల్ గురించి నేర్చుకుందాము. సో ఫస్ట్ వన్ ఏంటి ఇక్కడ root word. Root word. What is the definition of root word? The basic carbon skeleton. What is that one? The basic carbon skeleton, that is number of carbon atoms present in a longest continuous carbon compound. Number of carbon atoms present in longest continuous carbon compound. That is called root word. Compound is called. Root word. So, carbon compound meeda enni carbon atoms unnayi ane telijesede root word. Okay na? Ikkada chuddam chudandi. For example, carbon compound having one carbon are hydrocarbons. Hydrocarbon compound containing one carbon generally we call meth. If carbon compound containing two carbon atoms, that one we call eth. If carbon compound containing three carbon atoms, that one we call prop. If carbon compound containing four carbon atoms, that one we call but. If carbon compound containing five carbon atoms, that one we call pent. Carbon compound meeda in case six ga unte eggs. Carbon compound containing seven, that one we call hept. Carbon compound containing 8, that one we call oct. Carbon compound containing 9 carbons, that one we call non. Carbon compound containing 10, that one we call dec. If carbon compound containing 11, that one we call undec. If carbon compound containing 12 carbons, that one we call dodec. If carbon compound containing 13 carbon atoms, that one we call tridec. If carbon compound containing 14, that one we call tetradec. If carbon compound containing 15 carbon atoms, that one we call pentadec.
if carbon compound containing 16, that one we call hexadec. If carbon compound containing 17, that one we call heptadec. If carbon compound containing 18, that one we call octadec. If carbon compound containing 19, that one we call nonadec. If carbon compound containing 20, that one we call icos. Icos. That's enough. 20 chal manaku. Okay na? Carbon chain meeda ఒక కార్బన్ కాను ఉంటే ఏమంటాం మనం మెత్ అని అంటున్నాము. ఇన్ కేస్ కార్బన్ కార్బన్ మీద రెండు గాను ఉంటే ఇత్ అంటాము. కార్బన్ కాంపౌండ్ మీద నంబర్ ఆఫ్ కార్బన్ ఆటమ్స్ 3 గాను ఉంటే దాన్ని మనం ప్రోపన్ అంటున్నాము. కార్బన్ కాంపౌండ్ మీద 4 గాను ఉంటే దాన్ని బ్యూట్ అంటాము. కార్బన్ కాంపౌండ్ మీద 5 కార్బన్ ఆటమ్స్ కాను ఉంటే పెంట్ అంటాము. కార్బన్ కాంపౌండ్ మీద లాంగెస్ట్ చైన్ మీద 6 కార్బన్స్ కాను ఉంటే హెక్స్ అంటాము. కార్బన్ కాంపౌండ్స్ మీద 7 కార్బన్స్ కాను ఉంటే హెప్టంటాము. ఇన్ కేస్ కార్బన్ చైన్ కంటైనింగ్ 7, దట్ ఈస్ హెప్ట్. కార్బన్ చైన్ కంటైనింగ్ 8, దట్ వన్ వీ కాల్ ఆక్ట్. కార్బన్ కాంపౌండ్ కంటైనింగ్ 9 కార్బన్ ఆటమ్స్, దట్ వన్ వీ కాల్ నాన్. కార్బన్ కాంపౌండ్ కంటైనింగ్ 10, దట్ వన్ వీ కాల్స్ డెక్. 11 ఉంటే అండెక్ అంటున్నాము, 12 ఉంటే డూడెక్ అంటున్నాము, 13 ఉంటే ట్రైడెక్ అంటున్నాము, 14 ఉంటే టెట్రాడెక్ అంటున్నాము, 15 ఉంటే పెంటాడెక్ అంటున్నాము, 16 ఉంటే హెక్సాడెక్ అంటున్నాము, 17 ఉంటే హెప్టాడెక్ అంటున్నాము, 18 ఉంటే ఆక్టాడెక్ అంటున్నాము, 19 ఉంటే నోనాడెక్ అంటున్నాము, 20 ఉంటే ఇకోస్ అని మనం నేమ్స్ అనేవి ఇవ్వడం జరుగుతుంది అన్నమాట. ఓకే, సో దిస్ ఈజ్ వి కాల్ రూట్ వర్డ్. రూట్ వర్డ్ ఓకేనా? సో ఈ రూట్ వర్డ్ ఉన్నప్పుడు మనం నేమ్స్ ఇవ్వాలి. ఫర్ ఎగ్జాంపుల్ CH3, CH2, CH2, CH3. How many carbon atoms present in the longest chain? 1, 2, 3, 4. 4 carbons ఉన్నాయి కాబట్టి దీన్ని మనం ఏమంటామంటే బ్యూట్. బ్యూట్ ఆల్ ఆర్ ఇన్ ద సింగిల్ బాండ్స్ ఇన్ దిస్ కార్బన్ కాంపౌండ్. కార్బన్ కాంపౌండ్లు అన్ని సింగిల్ బాండ్స్ ఉన్నాయి కాబట్టి ఏన్, బ్యూటేన్ అంటున్నాం. ఇక్కడ రూట్ వర్డ్ ఏంటంటే బ్యూట్. రూట్ వర్డ్ ఈజ్ బ్యూట్. రూట్ వర్డ్ ఈజ్ బ్యూట్. ఫర్ ఎగ్జాంపుల్ CH4, హౌ మెనీ కార్బన్స్ ఈజ్ దేర్? ఓన్లీ వన్ కార్బన్. సో వన్ కార్బన్ మీన్స్ మెత్. వన్ కార్బన్ మీన్స్ మెత్ ప్లస్ ఆల్ ఆర్ సింగిల్ బాండ్స్ వి టేక్ ఏన్, మీథేన్. మెత్ మీన్స్ రూట్ వర్డ్. రూట్ వర్డ్ మెత్ మీన్స్ రూట్ వర్డ్. ఇన్ కేస్ కార్బన్ కాంపౌండ్ కంటైనింగ్ 2, దట్ ఈస్ CH3, what is the IUPAC name? Is eth plus an, ethane. ee an enduku teeskuntam anedi next suffix lo chuddam. Okay na? Ikkada eth means root word, an means primary suffix avutundi. ప్రైమరీ సఫిక్స్ ఇక్కడ కూడా ప్రైమరీ సఫిక్స్. సరే, దాని గురించి తర్వాత చూద్దాం. ఫస్ట్ రూట్ వర్డ్ గురించి మనం నేర్చుకుందాం ఇక్కడ. ఓకే, ఇన్ కేస్ 3 కార్బన్స్ ఉంటే CH3, CH2, CH3 3 కార్బన్స్ ఉన్నాయి కదా. ఇప్పుడు ఏమంటాం దీన్ని? ఏమో ప్రోపేన్. ప్రోప్ 3 కార్బన్స్ వస్తే ఏమన్నాము? 3 కార్బన్స్ ఉంటే ఏమన్నాము? ప్రోప్. ప్రోప్ కదా. సో ఇక్కడ అన్ని ఉండేది సింగిల్ బాండ్స్ కాబట్టి ఏన్. ఐపీఎస్ నేమ్ ఈజ్ ప్రోప్. ప్రోప్ ఈజ్ రూట్ వర్డ్.
ఫర్ ఎగ్జాంపుల్ CH3 CH2 CH2 CH3 హౌ మెనీ కార్బన్ ఆటమ్స్ ఇస్ దేర్ 4 4 మీన్స్ బ్యూటేన్ బ్యూట్ మీన్స్ రూట్ వర్డ్ ఇన్ కేస్ కార్బన్ ఆటమ్ కంటైనే CH3, CH2, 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 CH3. How many carbons is there? 5 carbons. 1, 2, 3, 4, 5. 5 carbons into manam em antamo? Pent. Plus N. Pentane. Pent means root word. Ikkada chudandi pent ante em annamo? 5 carbons ante pent antunnam kabatti root word is Pent. N means primary suffix. So, ఈ విధంగా ప్రతిదీ కూడా మనం రాసుకుంటాం అన్నమాట. ఓకేనా? సరే. ఇప్పుడు మనం రూట్ వర్డ్ తర్వాత సఫిక్స్.